外边行爷的来了。生父，房中无人，你应该叫我一声。韩相公，凡是韩相公，哎，你应该要叫我一声啊。怎么，当成是官人了？你还没有做官，就叫人家叫你官人，我可叫不出去。妻子哪有不叫丈夫官人的道理？自古说来一定要叫，一定要叫。官人，娘子，不是娘子，请，不是官人请。 平儿，时候不早了，睡吧。 是。娘，娘。平儿，入伏来时，眼看天气变暖，是河南兵荒，人马就不能动，所以要上京城去的。明天一早就要启程。 明天。平儿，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 罗敷等着你上路啊。我问你，此去一别何时见？ 少则一年似三春。我在家，你在家里不听呀。你在外，我在家，你在河南似伤心。这三年，这三年相思不了，只有是夜半相逢在梦 文相公， 文相公，上路喽。去，对娘磕头去。今日的路去，明日人马归。王在恩情多流水，王君归来归无期，一去六年一心破，谁人与死？亲在记。燕儿呀，你在在夜夜的天空，比过那千山万水路重重。燕儿啊，你可否与我相随从？这于是大雨闹相过。只可惜燕儿不解人间语，它高飞远走无影踪。平儿，平儿，平儿。平儿。 娘，你做什么娘？ 平儿回来了，平儿，平儿。 娘，娘，这是风呀，娘，是风呀， 风。 娘， 真儿。 娘。 方才望见平儿发，他到大官房去了。左邻右舍喜相迎，他特地回来将娘讨。所以我匆匆下堂去开门啊。 阿娘啊，阿娘啊娘，谁是那风吹寒门么？那月。呀，伤心透了了，上床去睡吧。相公，只可惜你只为金钱娘好么？不为大姐有用。 小丈夫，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 你可快要到了，姨三的饭了，马上就要上去吃了。谢谢红姑。哎，她现在就要上炉子了。 韩相公，吃饭了，难道是看戏也没看得饱？红烧鱼已经上了桌。好好好，金丫娘的看过。相公，相公，你好上灶了。哎，相公，相公，相公。是什么东西？原来是该信封下去。 大王，大王冤枉，大王，大王冤枉，大王冤枉。 你们都是匪卫，他住在哪里？你们可知道？人不是匪卫，是哪一个？ 陈良发。 你知道他是什么人？ 臣要灭罪大王。 退朝。那韩凭窝藏这样名人，不献于大王，岂不是大大的奸细吗？ 林黛如此出众，一定是个美貌佳人，孤王倒要。 看起美貌煞西施，他还托人带于此。我公子这位莫非就是韩老太太吗？ 不敢，不敢。 小贼心量明白，由京城而来，与令郎韩平同是一师同朝做官，带来我韩大哥万金家私，要面交于韩大嫂。 啊，大人，大人，大人。就是生病在床难行走，有心请教老身先。 韩大哥他有言，多年未见妻子面，他托我留人韩大嫂，不知他身上可改变。如今是明知丈夫打进来，托病不愿到面见。哦，莫非他不曾见？莫非他与左邻右舍有旧情？ 没有，没有，大人，你不要胡说。 那为何不肯出来见我面？要知道那妇人贞洁便罢，若不然，呵呵，我可要 啊，韩大嫂，你手持宝剑为哪般？我韩大哥在京里等你，差我来此接大嫂进京。 难道连书信也没有一封？ 这， 连字也没有半个？ 这个， 没有凭证，叫我怎能够相信于你？ 不愧是我韩大嫂，别人哪里问得出这几句话来？你夜半三更，难道强抢良家妇女不成？ 你是请也好，抢也罢，反正今夜你得给我走。 娘。没来一大将领头，这政府又来将在里，自从病郎在门里，有同娘苦相守，今晚为云将领我政府，娘啊娘，你娘子有病，谁是有？ 大嫂，可以启程了。你是朝廷无不官，无端抢人没来由，难道你不怕那王法？ 王法？怎么我奉圣旨而来，我就是王芳。 春枝。 娘，看来是从此一别如大 劝娘不要疑心。娘亲，你自己身体多保重。哎呀，哎呀，哎呀。娘，娘，娘，娘。悔不该叫平儿。把国兴。 城中转没有什么王命，你家媒人接进宫来了。 大王。 启奏大王，甄府乃有夫之妇，皇侄此子，岂不要被天下人笑骂吗？呸！要好好劝新娘娘回心转意，依从大王，否则，哼哼。娘娘请。燕园群婢，不落凤凰；诗人之妻，不嫁宋王。南屏三十鬓毛二十有余，年纪轻轻，漂漂亮亮，难免新娘娘念念不忘。 回人。你看那边有座高台，名叫清灵台，你丈夫安平在那里做官。 但求一见。 怎要你一见？ 一起去参访到清灵台上。新娘娘，你是不是在找你那年轻漂亮的韩相公？喏。 安平！大娘娘，你这个 官人，官人你心太狠，一去六年无音信。自从与你两分别，我生死始终未变心。谁知道凭空降下滔天祸，看起来我杨老虎口难逃生。好容易历尽苦难见到你，你不该用刀夺脸不答应。娘子，娘子。看平地起光照，我我在下只给你这个，你只要为上青林台，你只要为这宋王公。可怜我只有个四分活命，吃了这无端就在为你哟。我手见贤妻他所怜，一代之隔谁万多。娘子，我的一生是到此地，你切莫将恨的记心中。文文，你的说话我听不见，只听得阵阵西北风。用手指甲翻成烟，写几句诗词与相公。可否借我写一用？一介学士来往兄，想不到他为我的苦，苦万重。既然他有意为我死，我再去虽有用，我夫妻的婚姻会必死，血海冤仇记在胸。娘子，文宾，贤舅。不对。我娘娘进去。 哎，你不要太伤心，文宾一死为该隐，他若不是你心牵挂，他已死，你可与真良人亲。但愿使我心善悲，想我们夫妻总有夫妻情，第一的王府，方答应。 好，等你飞官平，立刻与父王成亲，美人，你就要夫人过来了。想当初你我难舍又难分，谁知道连理桑梓中间在鸳鸯低头挂鬓。我怎不举步为你一片情？我好比鸟儿高飞，临空去，那风啊，空张罗马枉费心。三杯酒的欢杯，可叹你想做高官先上面。今非不做风华的，宁愿一死抗暴君。官人，你慢走一步，吩咐我也来也。立其身，不立其事。但愿你将我们夫妻二人合葬一坟。哼，来人，速将他们二人尸首分葬两坟，遥遥相对，这样叫你们看得见挨不着，做鬼也相思病。哼，有本领你们自己去合葬。爷爷，爷爷，这叫什么字啊？ 这叫相思。个意思？ 很明白。 讲。 此诗相当是他两人的爱，夜夜相逢是他两人的恩，根下相连是他两人的恨，下雨楼前是他两人的美。 哼！把他铐了，把他铐了。 启禀大王，再多一根羽毛。